హరే కృష్ణ. హరే కృష్ణ అందరికి. హరే కృష్ణ. సో భగవద్గీత అవగాహనము లెవెల్ 2 కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. సో ముందుగా ప్రార్థన. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనము భగవద్గీత అవగాహనము లెవెల్ 2 ఈ కార్యక్రమాల్లో భగవద్గీతలోని 6వ అధ్యాయమైనటువంటి ధ్యాన యోగము లేదా ఆత్మ సంయమ యోగము అనేటువంటి అధ్యాయాన్ని మనము చూస్తూ ఉన్నాము. ఈ క్రమంలో ఈ అధ్యాయంలో దాదాపుగా 25 శ్లోకాలను నిన్నటి క్లాసులో మనము పూర్తి చేసుకున్నటువంటిది. సో ఈరోజు మిగిలినటువంటి శ్లోకాలను పూర్తి చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో ముఖ్యంగా ఈ నిన్నటి క్లాస్లో మనము అష్టాంగ యోగ
విధానము ఏదైతే ఉందో ఆ అష్టాంగ యోగ విధానంలోని ఈ 8 అంగాలను గురించినటువంటి విషయాలను శ్రీకృష్ణ భగవానుల వారి ద్వారా మనము అర్జునుడికి బోధించడం ద్వారా ఆయన అవన్నీ కూడా చూసినటువంటి. సో అంతకుముందు మనస్సుని నియంత్రించవలసినటువంటి ఆవశ్యకత గురించి, మనసే బంధ కారణము, మనసే ముక్తి కారణము అయ్యేటువంటి విషయాలను, ఎందుకంటే ఇంద్రియ వస్తువులలో లగ్నమైనప్పుడు మనసే బంధకారం అవుతుంది అని, మరి ఇంద్రియ వస్తువుల నుండి విడివడినప్పుడు మనసు ముక్తి కారణము అవుతుంది అనేటువంటి విషయాన్ని, అలాగే మనస్సును జయించిన వాడు శాంతిని పొందుతాడు కాబట్టి ఆ కారణంగా అతడు అంతకు ముందే భగవంతుణ్ణి సమీపించి ఉంటాడు. మరి అటువంటి వాడు సుఖదుఖాలు లాభ నష్టాలు అనేటువంటి ద్వంద్వాలకు మరి అతీతంగా అన్నిటిని కూడా మానవమానాలు చలి వేడి అన్నిటిని కూడా సమదృష్టితో ఉంటాడు అనేటువంటి విషయాలను మనము చూసినటువంటిది. సో సో మరి ఇంకా ఆ వివిధ రకాలైనటువంటి యోగ విధానాలను చెప్పిన తర్వాత మరి ఇంకా ఆ భగవంతుడు ఏ విధమైనటువంటి విషయాల్లో ఉండాలి అనేటువంటి విషయాలను బోధిస్తూ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాలను చూడవచ్చు. సో ఇంకా చెప్తారైనా, ఓ అర్జున, మనిషి దృఢ సంకల్పంతోనూ శ్రద్ధతోనూ ఈ యోగ మార్గమును తప్పక అభ్యాసం చేయవలెను. ఏదైతే నిన్న అష్టాంగ యోగ విధానాన్ని గురించి ఆ కృష్ణ భగవానుల వారు బోధించారు. సో మరి ఆ యోగ విధానమును మనిషి దృఢ సంకల్పంతోనూ శ్రద్ధతోనూ అభ్యాసం చెయ్యాలి అని చెప్తున్నారు. ఎందుకంటే అలా ఇంద్రియంలోను అదుపులో ఉంచుకొని మనసును నియంత్రించుకోవడం ద్వారా సో మరి ఆ మనిషి వైరాగ్యాన్ని పొందించుకొని భగవద్ధ్యాసలో ముందుకు వెళ్ళేటువంటి అవకాశం ఉంటుంది. సో కనుకనే మనిషి దృఢ సంకల్పంతోనూ శ్రద్ధతోనూ ఈ యోగ మార్గంను తప్పక అభ్యాసం చేయవలెను అని చెప్తున్నారు. ప్రాపంచికమైనటువంటి తలంపుల నుండి వచ్చిన అన్ని కోరికలను త్యజించి మనసుతో ఇంద్రియాలను అన్ని వైపుల నుండి నిగ్రహించవలెను అనేటువంటిది ఆయన చెప్తూ ఉన్నటువంటిది. సో మరి అంటే యోగ సాధకుడు స్థిరమైనటువంటి స్థిర నిశ్చయంతో ఉండి క్రమం తప్పకుండా ఓపికతో సాధన చేయాలి అనేటువంటిది చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మనకి భక్తి యోగాన్ని గురించి గోస్వాములలో ఒకరైనటువంటి రూప గోస్వాముల వారు ఈ విధంగా అంటూ ఉంటారు. ఉత్సాహ నిశ్చయాద్ధైర్యాత్ తత్కర్మ ప్రవర్తనాత్ సంగత్యాఘాత్ సతో వృత్తే షడ్విర్భక్తి ప్రసిద్ధ్యతి. సో మరి భక్తిలో పురోభివృద్ధి చెందడానికి ఆయన సో కొన్ని విషయాలను అక్కడ చెప్పినటువంటిది మనం చూస్తాం. సో ఏంటంటే ఆ హృదయపూర్వకమైనటువంటి ఉత్సాహంతో ఉండడం, మరి పట్టుదల, నిశ్చయము, భక్తుల సాంగత్వములో విధులను నిర్వహించడం ద్వారా సత్వగుణ కార్యాలలో పూర్తిగా నెలకొనడం ద్వారా మనిషి భక్తి యోగాన్ని జయప్రదం చేసుకోగలడు అనేటువంటిది అక్కడ చెప్పబడినటువంటి అంశాన్ని మనకి చూస్తూ ఉంటాం. సో ఎందుకంటే దీనికి ఒక మనం చిన్న స్టోరీ మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో ఇస్తారు. ఎందుకంటే నిశ్చయం విషయంలో మనిషి ఎంత పట్టుదలతో ఉండాలో అనేటువంటి దాన్ని ఒక
పిచ్చుకని ఉదాహరణగా తీసుకొని చెప్పబడినటువంటి అంశాన్ని మనం చూడవచ్చు. అయితే ఒక పిచ్చుక సముద్ర తీరంలో గుడ్లు పెట్టింది అని పెట్టబడింది అట. కానీ ఆ సముద్రము తన అలలతో ఆ గుడ్లను తీసుకొని పోతూ ఉంటుంది. ఎందుకంటే సముద్రంలో అలలు ఇలా వచ్చిపోతూ ఉండడం వల్ల ఆ ఆ ఒడ్డులో సముద్రం ఒడ్డున పెట్టినటువంటి పిచ్చుక గుడ్లను ఆ అలల తాకిడికి సముద్రంలోకి ఆ గుడ్లు వెళ్ళిపోతుంటాయి. అప్పుడు ఆ పిచ్చుక చిన్న పిచ్చుక ఎంతో కలత చెంది సముద్రం దగ్గరికి వెళ్ళి అడుగుతూ ఉంటుందట, నా గుడ్లు నాకు ఇచ్చేయమ్మా అడుగుతూ ఉంటుంది. కానీ సముద్రము ఆ చిన్న పిచ్చుక కదా, దాని యొక్క విన్నపాన్ని ఏమాత్రం పట్టించుకోదట. బాగా బాధపడినటువంటి పిచ్చుక తన గుడ్లు తనకు కావాలి అని చెప్పేసి, నిన్ను నేను ఎండింప చేస్తాను, అలాగైనా నిన్ను నేను ఎండింప చేసి నా గుడ్లు నేను తీసుకుంటాను అని చెప్పేసి నిశ్చయించుకొని తన యొక్క చిన్న ముక్కుతో చుక్కలు చుక్కలుగా నీటిని తీసేసి ఒడ్డున పడేస్తూ ఉంటుంటుంది. సో అలా మరి అది అసాధ్యమైనటువంటి విషయమే అయినప్పటికీ కూడా ఎంతో నిశ్చయంతో అది ఆ విధంగా చేస్తుంటే చూసిన వాళ్ళంతా కూడా నవ్వడం మొదలు పెడుతుంటారు. అలా చేస్తూ చేస్తూ ఉంటే ఆ విషయము ఆ నోట ఈ నోట వెళ్ళి పక్షిరాజు అయినటువంటి గరుత్మంతుడికి తెలుస్తుందట. అది విష్ణు భగవానుని యొక్క వాహనమైనటువంటి మహాపక్షివా అది. మరి ఇక అయితే ఆ విషయాన్ని తెలుసుకున్నటువంటి ఆ పక్షి అంటే పక్షి రాజు అయినటువంటి ఆ విష్ణు భగవానుడి గరుత్మంతుడు తన చిన్న చిట్టి సోదరికి కలిగినటువంటి దాన్ని చూసి అక్కడికి వచ్చిందట. గరుడు కూడా వచ్చేసి పిచ్చుక చేస్తూ ఉన్నటువంటి నిశ్చయం ఏదైతే ఉందో దాని యొక్క పట్టుదలకి ఎంతో సంతోషపడి నేను కూడా నీకు సహాయం చేస్తానని మాట ఇస్తుందట. అప్పుడు గరుత్మంతుడు ఇక సముద్రంతో అంటాడట, దాని గుడ్లను దానికి ఇచ్చేసాయి అని సముద్రంతో అంటే, సముద్రుడు ఎందుకంటే గరుత్మంతుడు చాలా ఇది కదా, సో అప్పుడు సముద్రుడు భయపడి వెంటనే గుడ్లను తిరిగి ఇచ్చేశారు అని చెప్తారు. సో అలాగే సాధన అనేటువంటిది చాలా చాలా ముఖ్యము అని చెప్తూ ఉంటుంటారు. ప్రత్యేకంగా భక్తి భావనలో భక్తి యోగం చాలా కఠినమైనటువంటి కార్యంలాగా అనిపించవచ్చు. కానీ ఎవడైతే గొప్ప నిశ్చయంతో నియమాలను పాటిస్తూ, మనకి ఇస్కాన్లో అయితే 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ఉంటాయి, 4 నియమాలను పాటిస్తూ ఉండవలసినటువంటిది. సో అలా నియమాలను పాటిస్తూ సో మరి భగవంతుడు తప్పక సహాయం చేస్తారు అని చెప్తారు. మనం నిశ్చయంతో సరైనటువంటి సంకల్పంతో ఉంటే మరి ఎందుకంటే తమను సహాయం కోరినటువంటి వారికి సహాయం చేయడానికే భగవంతుడు ఎప్పుడు కూడా ఉత్సాహంతో ఉంటారు అని చెప్తూ ఉంటుంటారు. మరి ప్రశ్న సో ఇంకా చెప్తున్నారు. హరే కృష్ణ. శనై శనై రూపరమేత్ బుద్ధ్యా ధృతి గృహీతయా ఆత్మ సంస్థం మన కృత్వా నకించిదపి చింతయేత్. ఇంకా చెప్తున్నారు, ఓ అర్జున, పూర్తి నిశ్చయంతో కూడినటువంటి బుద్ధి ద్వారా మనిషి క్రమక్రమంగా సమాధిలో నెలకొనాలి. ఆ విధంగా మనసును కేవలము ఆత్మ మీదనే లగ్నం చేసి ఇక దేనిని గురించి ఆలోచించకుండా ఉండాలి అనేటువంటిది చెప్తూ ఉన్నటువంటి. సో మరి ఎందుకంటే ఈ దేహము అనేటువంటి దీంట్లో మనకు ఆ దేహాన్ని రథంలాగా చెప్పబడుతూ ఉంటుంది. ఆ రథానికి కట్టబడినటువంటి గుర్రాలు ఇంద్రియాలు అని చెప్తారు. కన్ను, ముక్కు, నోరు, చెవి, ఆ చర్మం. సో ఇవి మనకి ఈ పంచేంద్రియాలు. అలాగే గుర్రాలకు కట్టబడినటువంటి కళ్యాలు మనసు. ఆ కళ్యాలను తన అదుపులో ఉంచుకొని ఆ రథాన్ని తోలేటువంటి రథసారథి బుద్ధి అని చెప్తారు. సో ఇవన్నీ సక్రమంగా పనిచేసినప్పుడు జీవాత్మ తన యొక్క గమ్యాన్ని చేరుకోగలుగుతూ ఉంటుంది.
యతో యతో నిచ్చరతి మన చంచలమస్థిరం తతస్తతో నియమ్యైత దాత్మాన్యేవ వశం నయేత్. సో ఆ కృష్ణ భగవానుల వారు చెప్తున్నారు, ఈ చంచలమైన నిలకడలేని మనసు ఎక్కడెక్కడో తిరుగుతూ ఉంటుంది. ఎందుకంటే మనం ఇక్కడనే ఉన్నట్లు అనిపిస్తాం, మన మనసు ఎక్కడో ఆలోచనలు ఎక్కడో కొన్ని వేల కిలోమీటర్ల అవతల ఉన్నటువంటి విషయాల గురించి కూడా మాట్లాడవచ్చు, ఆలోచన వస్తూ ఉంటుంది మనసులోకి. కాబట్టి ఈ మనసు ఎప్పుడు కూడా చంచలమైనది, నిలకడలేనిది అని చెప్తారు. మొండి పట్టుదలది కూడా అని చెప్తారు. అది ఎక్కడెక్కడో తిరుగుతూ ఉంటుంది. కానీ మనసుని సో మనిషి నిశ్చయంగా వెనకకు తెచ్చుకొని ఆత్మ యొక్క ఆధీనంలో, అంటే సాధన చేయడం ద్వారా, యోగం ద్వారా ఆ మనసుని ఆత్మకు వశం చేయాలి అని చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే చంచలత, అస్థిర మనసు యొక్క స్వభావం అని చెప్తూ ఉంటుంటారు. మనకు కూడా అనుభవమే ఉంటుంది, అందరికీ, దాదాపుగా అందరికీ కూడా ఈ చంచల అస్థిర మనసు కారణం. కనుక ఆత్మదర్శి అయినటువంటి వాడు మనసుని వశం చేసుకోవాలి అని చెప్తున్నారు. అంతేగాని అతన్ని మనసు వశం చేసుకోకూడదు అని చెప్తారు. ఇంతకుముందే చెప్పారు, మనసు మన ఆధీనంలో ఉంటే అది మనకు మంచి మిత్రులాగా పనిచేస్తుంది, మనం దాని ఆధీనంలోకి పోతే అది అదొక శత్రువులాగా పనిచేస్తుంది. సో మరి మనసు వశం చేసుకున్నటువంటి వాడు గోస్వామి లేదా స్వామి అని పిలువబడేటువంటి, లేదా ఆ మనసుకు ఆధీనమైనటువంటి వాడు గోదాసుడుగా పిలువబడుతూ ఉంటాడు, లేదా ఇంద్రియ దాసుడు అని పిలువబడేటువంటి. సో ఇంకా చెప్తున్నారు, ప్రశాంత మనసంహేనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతమకల్మషం. సో ఇంకా కృష్ణ భగవానులు వారు చెప్తున్నారు, ఓ అర్జున, మనసు సంలగ్నమైన యోగి అత్యున్నతమైన ఆధ్యాత్మిక సుఖ పూర్ణత్వమును తప్పక పొందుతాడు. అతడు రజోగుణానికి అతీతుడై భగవంతునితో ఉన్నటువంటి గుణరీత్య సమత్వమును అనుభూతి చేసుకొని గత కర్మ ఫలాల నుండి ముక్తుడవుతాడు అంటూ చెప్తున్నారు. ఎందుకంటే ఈ భౌతికమైనటువంటి కల్మషాల నుండి విడిపడి భగవంతుని యొక్క దివ్యమైన సేవలో నెలకొనడమే బ్రహ్మభూత స్థితి. ఎందుకంటే భగవద్గీతలోనే చెప్పబడుతుంది 18వ అధ్యాయంలో, మద్భక్తిం లభతే పరాం. సో ఎందుకంటే భగవంతుని యొక్క పాద పద్మాలపైన మనసును సంలగ్నం చేయనంత వరకు కూడా మనిషి ఆ బ్రహ్మ భావనలో నిలవలేడు అని చెప్తారు. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, ఈ విధంగా ఆత్మ నిగ్రహం కలిగిన యోగి యోగ సాధనలో నెలకొని సమస్త భౌతిక మలినముల నుండి ముక్తి పొందుతాడు. ఎల్లప్పుడూ పరమాత్మని దివ్యమైన సేవలో ఉండడం చేత సంపూర్ణ ఆనందం యొక్క అత్యున్నతమైనటువంటి స్థాయిని పొందుతాడు అనేటువంటి చెప్తుంది. అంటే ఆత్మానుభూతి అంటే ఆ భగవంతుని సంబంధంలో మనిషి తన యొక్క సహజ స్థితిని తెలుసుకోవడం అని చెప్తూ ఉంటుంటారు. సర్వభూతస్తమాత్మానం సర్వభూతాని చాత్మని ఈక్షతే యోగయుక్తాత్మా సర్వత్ర సమదర్శనః. సో నిజమైనటువంటి యోగి మరి నన్ను సకల జీవులలోనూ, అలాగే ఆ సకల జీవులలోనూ అంటే ఆ భగవంతుణ్ణి సకల జీవులలోనూ, అలాగే ఆ భగవంతుడిలో ప్రతి జీవుని, సకల జీవులను చూస్తాడు అని చెప్తున్నాడు. ఆత్మదర్శి అయిన వాడు భగవంతుడినైన నన్ను సర్వభూతముల యందు దర్శిస్తాడు అర్జున అంటూ చెప్పబడుతూ ఉన్నట్టు. అంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి యోగి పరిపూర్ణ ద్రష్టగా చెప్తారు.
ఎందుకంటే అతడు ఆ పరబ్రహ్మమైనటువంటి శ్రీకృష్ణుడు ఎల్లరి హృదయాలలో పరమాత్మునిగా నెలకొని ఉన్నట్లు దర్శించుకోగలడు. అందుకే పండిత సమదర్శిన అంటూ చెప్పబడినటువంటిది ఇంతకు ముందు మనకి 5వ అధ్యాయంలో. సో కాబట్టి మరి పరమాత్ముని రూపంలో భగవంతుడు కుక్క హృదయంలోనూ బ్రాహ్మణి హృదయంలోనూ కూడా నెలకొని ఉంటాడు అనేటువంటిది మనం చూసేటువంటి. సో ఇంకా చెప్తూ ఉన్నారు, యో మాం పశ్యతి సర్వత్రా సర్వం చ మయి పశ్యతి తస్యాహం న ప్రణశ్యామి నచ మే న ప్రణశ్యతి. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ అర్జున, నన్ను అంతటా దర్శించేవాడికి, అంటే ఆ భగవంతుడు సర్వత్రా వ్యాపించి ఉన్నాడు. ఆ వాసుదేవమయం, సర్వము వాసుదేవమయము అని తెలుసుకున్నటువంటి వాడు. అందుకే చెప్తున్నారు, యో మాం పశ్యతి సర్వత్ర సర్వం చ మయి పశ్యతి తస్యాహం న ప్రణశ్యామి నచ మే న ప్రణశ్యతి. సో అందుకే ఆయన ఇక్కడ చెప్తున్నారు, నన్ను అంతటా దర్శించేటువంటి వాడిని, అంటే నన్ను సర్వత్రా చూసేవాడికి, నాయందే అంటే నాలో సమస్తమును చూసేవాడికి, నాయందే అన్నింటినీ దర్శించేటువంటి వాడు నన్ను కోల్పోడు. అంటే వాడికి ఎప్పుడు నేను కనబడుతూనే ఉంటాను. అలాగే నేను కూడా వారిని కోల్పోను. అంటే నేను కూడా వారిని, అటువంటి ఆ భక్తులను నిరంతరము కనిపెట్టుకుంటూ ఉంటాను అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. ఎందుకంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి ఖచ్చితంగా శ్రీకృష్ణుణ్ణి సర్వత్రా దర్శించుకుంటాడు అని చెప్తూ ఉంటుంటారు. అలాగే అతడు సమస్తాన్ని శ్రీకృష్ణుల్లో చూస్తాడు. మనకి ఇంత అంటే లెవెల్ 1లో చూస్తాము విశ్వరూప దర్శనం. మరి అటువంటి వ్యక్తి ప్రకృతిలో విభిన్న రూపాలు చూసినట్లు కనిపించినా కూడా ప్రతిదీ ఆ కృష్ణుని యొక్క శక్తి రూపమేనని తెలిసిన వాడై ప్రతి సందర్భంలోనూ కృష్ణుణ్ణి ఎరిగి ఉంటాడు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే జీవుడు ఎన్నడూ కూడా నశించినటువంటి వాడు, అలాగే భగవంతుడు ఏనాడు భక్తునికి దృష్టికి దూరం కాడు. ఇక్కడ చెప్పబడింది కూడా అదే, నన్ను సర్వత్రా చూసేవాడికి, నాలో సమస్తాన్ని చూసేవాడికి నేనెన్నడూ కూడా కనబడకపోను అంటూ చెప్తుంటారు. సో కాబట్టి మరి ఆ కృష్ణ భక్తి భావనలో స్థితమైనటువంటి భక్తుడు కృష్ణుణ్ణి ఆ కృష్ణునితో ఒకటిగానే అవుతాడు అని చెప్తారు. అంటే ఆ భక్తునికి కృష్ణుడే సర్వసమానము, ఇక్కడ సర్వస్వము అవుతాడు అని చెప్తారు. అతడు ఆ కృష్ణ ప్రేమతో నిండిపోవడము, ఇక ఆ విధంగా భగవంతుడికి భక్తుడికి ఒక సన్నిహితమైనటువంటి సంబంధం ఉంటుంది అని చెప్తారు. సో ఎందుకంటే మరి బ్రహ్మ సంహితలో బ్రహ్మ ఈ విధంగా చెప్తారు, ప్రేమాంజున చురిత భక్తి విలోచనేన సంత సదైవ హృదయేషు విలోకయంతి యం శ్యామ సుందరమచింత్య గుణస్వరూపం గోవిందమాది పురుషం తమహం భజామి. సో మరి ఆ ప్రేమాంజనాన్ని కన్నులకు పూనుకున్నట్టి భక్తుల చేత సర్వదా ఆ దర్శింపబడే దేవదేవుడైనటువంటి గోవిందుడిని నేను భజిస్తాను అంటూ మరి బ్రహ్మ చెప్తాడు బ్రహ్మ సంహితలో. భక్తుని హృదయంలో నెలకొన్నట్టి నిత్య శ్యామసుందర రూపంలో అతడు కనిపిస్తాడు అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా
ఆ భగవంతుడు సర్వము వ్యాపించి ఉన్నాడు అనేటువంటిది మనకి శాస్త్రాల్లోనూ ప్రామాణికమైనటువంటి ఆచార్యుల ద్వారా కూడా తెలుస్తూ ఉన్నటువంటి విషయం. సో ఇంకా చెప్తున్నారు, సర్వభూత స్థితం యో మాం భజత్యేకత్వమాస్థితః సర్వతా వర్తమానోపి స యోగి మయి వర్తతే. సర్వభూత స్థితం యో మాం అంటూ చెప్తున్నారు ఇక్కడ. సర్వభూత స్థితం అంటే ప్రతి ఒక్కని హృదయంలో ఉన్నట్టి, ప్రతి ఒక్క సర్వభూతం అన్ని జీవుల యొక్క హృదయంలో ఉన్నటువంటి యో మాం, మాం అంటే నన్ను, భజతి భక్తితో సేవించేటువంటి వాడు. నేను పరమాత్మ ఒక్కటేనని ఇక్కడ చెప్తున్నారు. ఈ శ్లోకం యొక్క భావం చూస్తే, నేను పరమాత్మ ఒక్కటేనని, నన్నే సర్వభూతముల యందు స్థితుడై ఉన్న పరమాత్మగా ఆరాధించు యోగి అన్ని రకాలైనటువంటి కార్యకలాపాలను చేస్తూ ఉన్నా అతడు నాయందే ఉంటాడు అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటిది ఇక్కడ. అంటే పరమాత్మ ధ్యానాన్ని సాధన చేసేటువంటి యోగి తనలో కృష్ణుని ప్రధాన అంశము, ముఖ్యంగా ఆ శంఖము, చక్రము, గద, పద్మాలను దాల్చినటువంటి ఆ చతుర్భుజ విష్ణు రూపమును, చతుర్భుజాలుగా ఉండేటువంటి ఆ విష్ణు రూపాన్ని విష్ణు అంటే చతుర్భుజ విష్ణువుగా దర్శిస్తారు అని చెప్తారు. ఎందుకంటే ఆ విష్ణువు శ్రీకృష్ణుడికి అభిన్నుడు అనేటువంటి విషయాన్ని యోగి తప్పక తెలుసుకుని ఉంటాడు, తెలుసుకోవాలని కూడా చెప్తున్నారు. మరి అలాగే సర్వవ్యాపి దేశ కాలాతీతుడు అయినటువంటి శ్రీకృష్ణుని దివ్య రూపంపైనే ధ్యానం చేయడము ద్వారా మనిషి కృష్ణుని తలంపులో లగ్నమై ఆ తరువాత అతనితో దివ్య సాంగత్యం చేత ఆనందమయమైనటువంటి స్థితిని, ఆ బ్రహ్మభూత స్థితిని పొందుతాడు అని చెప్తూ. సో ఇంకా చెప్తున్నారు, ఆత్మౌపమ్యేన సర్వత్రా సమం పశ్యతి యోర్జున సుఖం వా యది వా దుఃఖం స యోగి పరమో మతః. ఓ అర్జున, సకల జీవులను సమానంగా దర్శిస్తూ వాటి సుఖాలు దుఃఖాలు తనకే కలిగినట్లు స్పందించేవారు పరిపూర్ణమైన యోగులు. అంటే ఎవడైతే ఆ జీవులు, సకల జీవులను తనతో పోల్చుకొని వాటి సుఖదుఖాలు రెండింటిలో సమంగా చూస్తాడో అతడే ఉత్తమమైనటువంటి యోగి అని చెప్తూ ఉన్నారు, పరిపూర్ణ యోగులు అని చెప్తూ. ఎందుకంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి పరిపూర్ణ యోగి. ఎందుకంటే తన స్వంత అనుభవం ద్వారా అతడు ఎల్లరి హృదయాల అంటే అందరి యొక్క ఆ సుఖ దుఃఖాలను ఎరిగి ఉంటాడు అని చెప్తుంటారు. సో మరి భగవంతునితో ఉన్నటువంటి సంబంధాన్ని మర్చిపోవడమే జీవునికి దుఃఖ కారణము. సో తిరిగి ఆ భగవంతునితో మనకున్న సంబంధాన్ని మనం ఏర్పరచుకుంటే, తిరిగి పునరుద్ధరించుకున్నట్లయితే ఈ దుఃఖ కారణాలన్నిటి నుండి కూడా బయటపడతాడు అని చెప్తూ ఉంటారు. సో అట్లా మరి అయినప్పుడు సమస్త కర్మలకు పరమభోక్త, సకల ప్రాంతాలకు లోకాలకు యజమాని, సకల జీవులకు నిజమైన మిత్రుడు శ్రీకృష్ణుడు అని తెలుసుకోవడమే సుఖానికి కారణము, శాంతి. అంతకుముందు మనకి చెప్పబడినటువంటి విషయాన్ని కూడా చూస్తాం. సో ఈ విధంగా కృష్ణ భగవానుల వారు అర్జునుడికి అష్టాంగ యోగ విధానము, సో దాని ద్వారా ఏ విధంగా ఆ భగవద్ధామంను చేరుకోవచ్చో, శాంతిని పొందవచ్చో అనేటువంటి విషయాలను తెలియచేసినటువంటిది మనము ఇప్పటి వరకు చూసినది. సో ఈ అష్టాంగ యోగ విధానాన్ని బోధించిన తర్వాత ఇక అర్జునుడు తనకు కలిగినటువంటి సందేహాలను నివృత్తి చేసుకోవడానికి ఆ కృష్ణ భగవానుల వారితో ఈ విధంగా అంటూ ఉంటాడు అర్జునుడు. అర్జున ఉవాచ
యోయం యోగస్త్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. అర్జునుడు అంటూ ఉన్నాడు, ఓ మధుసూదన, మనసు నిలకడలేనిది కావడము వలన నీవు చెప్పిన ఈ యోగ విధానము నాకు ఆచరింప చక్యము కానిది మరియు అసాధ్యమైనదిగా అనిపిస్తూ ఉంది కృష్ణ అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారితో అంటూ ఉన్నాడు. సో ఓ మధుసూదన, మనసు చంచలమైనటువంటిది, అస్థిరమైనది కాబట్టి నీవు మరి సంగ్రహంగా చెప్పినటువంటి ఈ యోగ పద్ధతి నాకు అసాధ్యమైనదిగా, సహింపరానిదిగా కనిపిస్తూ ఉన్నది కృష్ణ, మధుసూదన అంటూ అర్జునుడు అంటాడు. సో ఎందుకంటే మరి ఆ కృష్ణ భగవానుల వారు వివరించినటువంటి యోగ పద్ధతి మరి ఇక్కడ అసక్తత భావనలో అర్జునుడి చేత తిరస్కరింపబడినట్లుగా అనిపిస్తూ ఉంది వాస్తవానికి మనకి. ఎందుకంటే అన్నాడు కదా ఇక్కడ, ఓ మధుసూదన, మనసు చంచలమైనది, అస్థిరమైనది కనుక నీవు చెప్పిన ఈ యోగ పద్ధతి నాకు అసాధ్యమైనదిగా అనిపిస్తుంది, అలాగే సహింపరానిదిగా అనిపిస్తుంది అంటూ అన్నాడు కదా. సో మరి యోగ సాధన కొరకు మరి ఇంతకుముందు చెప్పినటువంటి అష్టాంగ యోగ విధానాలలో యమ, నియమ, ఆసన, ప్రాణాయామ, ధారణ, ప్రత్యాహార, ధ్యానము, సమాధి స్థితి అనేటువంటి ఈ అంగాలలో నిమగ్నం అవ్వాలి అంటే ఇల్లు విడిచి కొండల్లోనూ వనాలలోనూ ఏకాంత ప్రదేశానికి వెళ్ళి మరి కలియుగంలో సాధారణమైనటువంటి మనిషికి అది అసాధ్యం. సో కాబట్టి మరి ఎందుకంటే వాళ్ళు ధ్యానం చేయడము అవన్నీ పూర్వకాలము, సత్యయుగం తీసుకున్నట్లయితే దాదాపుగా 1,00,000 సంవత్సరాలు బతికేవాళ్ళు. అందుకే ఎవడన్నా తపస్సు చేస్తే 10,000 సంవత్సరాలు చేసిండు తపస్సు అంటాం. మనం 100 సంవత్సరాలు ఉండేటువంటి విషయాన్నే చాలా ఘనంగా ఫీల్ అయితే వాడు 10,000 సంవత్సరాలు చేసిండు లేదా అలా కొన్ని వేల సంవత్సరాలు తపస్సు చేశారు అని చెప్తారు. అప్పుడు వాళ్ళకి అది 1,00,000 సంవత్సరాలు సత్యయుగంలో. అలాగే త్రేతాయుగంకి వచ్చినట్లయితే 10,000 సంవత్సరాలు బతికేవాళ్ళు. ద్వాపర యుగంలో సుమారు 1000 వరకు బతికేవాళ్ళు. కలియుగంలో 100 సంవత్సరాలు ఉంటే గొప్ప. 1,00,000 నుండి ప్రతి యుగానికి ఒక చున్నా ఎగిరిపోతూ వచ్చింది మానవుని లైఫ్ స్పాన్ విషయాలకు వచ్చినప్పుడు. సో మరి ఈ ఉన్నటువంటి ఈ స్వల్ప జీవితం కొరకు తీవ్రమైనటువంటి సంఘర్షణ ఈ యుగం యొక్క లక్షణమే చెప్తారు. ఈ కలియుగము కలహాల యుగం, కలియుగం కలహాల కపట యుగంగా చెప్పబడేటువంటి. సో మరి అందుకే ఈ కలియుగంలో అన్నీ సాధ్యం కావని చైతన్య మహాప్రభువులు వారు చాలా సరళమైనటువంటి ఆచరణీయమైనటువంటి పద్ధతి మనకి యోగ విధానం. ఆ నామ జపం హరే కృష్ణ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణం చేయడమే. మరి ఈ భగవద్గీత అర్జునుడికి ఎప్పుడు చెప్తున్నారు? దాదాపుగా 5,130-125 సంవత్సరాలకు పూర్వం చెప్పబడినట్టు. ఆ రోజుల్లోనే అర్జునుడు ఈ విధంగా అంటూ ఉన్నాడు. మరి ఇప్పుడు యోగ విధానం అనేటువంటిది, మనకున్న యోగ విధానము సాధారణంగా ఈ కలియుగంలో ఈ జనసామాన్యానికి మాత్రము ఈ అసాధ్యమైనది ఖచ్చితంగా అవుతుంది. ఎందుకంటే 5,000 సంవత్సరాలకు పూర్వమే అర్జునుడు ఆ విధంగా అన్నాడు, ఓ మధుసూదన, మనసు చంచలము అస్థిరము కనుక నీవు చెప్పిన ఈ యోగ విధానము నాకు అసాధ్యమైనదిగా అనిపిస్తుందయ్యా అన్నాడు. ఇంకా అంటున్నాడు అర్జునుడు, ఓ కృష్ణ, మనసు చంచలము, కల్లోలితము, మొండిపట్టు కలిగినటువంటిది, బలవత్తరమైనది. మొండిపట్టు
ఏదైనా అనుకుంటే అదే కావాలనుకుంటుంది కదా, మనసు కూడా అదే. మనకి ఏదైనా ఒక విషయం పైన ఆలోచన వస్తే దాన్ని పొందేదాకా, లేదా ఏదైనా ఒక విషయం వస్తే మనసులో నిరంతరము అదే తిరుగుతూ తిరుగుతూ ఉంటుంది. ఏం చేస్తున్నా అదే గుర్తుకు వస్తూ ఉంటుంటుంది మనకి. సో ఆ విధంగా మనసు చంచలము, కల్లోలితము, మొండిపట్టు కలిది, బలవత్తరమైనది కనుక మరి నువ్వు చెప్పినట్లు మనసుని ఎలానయ్యా లొంగ తీసుకునేటువంటిది. ఆ మనసును లొంగ తీసుకోవడం అనేటువంటిది గాలిని అణచడం కంటే ఎక్కువ కఠినమని నేను భావిస్తున్నాను. సో ఎందుకంటే అంతకుముందు చెప్పింది మనసును బుద్ధికి ఆధీనమై ఉండవలసినది అని చెప్పారు కదా. సో కనుక ఆ మనసు ఎంత బలవత్తరమైనది, మొండుపట్టుగలది. ఒక్కొక్కసారి ఆ మనసునే అధిగమిస్తూ ఉంటుంది. ఒక్కోసారి అది తప్పు అని చెప్తూ ఉంటుంది మన ఇంటెలిజెన్స్, బుద్ధి. అయినా తప్పు చేస్తూనే ఉంటాం. ఇది చేయకూడదు మనం, లేదా దీనికి ఇలా మనం చేయకూడదు అనే భావన వస్తూ ఉంటుంది. అయినా చేస్తూ అంటే మనసు ఆ విధంగా మనల్ని ప్రేరేపిస్తూ ఉంటుంది అని చెప్తాను. సో కాబట్టి మనసును నిగ్రహించుకోవడం అనేటువంటిది చాలా కఠినమైనటువంటిదే అనేటువంటిది. ఎందుకంటే ఇంతకు ముందే చెప్పినట్లు ఈ భౌతిక దేహం అనేటువంటి రథంలో జీవుడు ప్రయాణికుడు, బాటసారి. ఆ దానిలో ఉండేటువంటి కూర్చున్నటువంటి ప్రయాణికుడు. బుద్ధి ఏమో సారథి, మనసు వాహనాన్ని నడిపేటువంటి సాధనం, ఆ కళ్యాణం. ఆ ఇంద్రియాలు గుర్రాలుగా ఉన్నటువంటి మరి వాటన్నిటిని అధీనపరచుకోవడం. సో అందుకే అర్జునుడు అడిగితే మళ్ళీ కృష్ణ భగవానులు వారు సమాధానం చెప్తూ ఉన్నారు అర్జునుడికి. మరి అర్జునుడు సాధారణమైనటువంటి వాడేం కాదు. వాస్తవానికి ఎంతో ఓర్పు, నేర్పు ఉన్నటువంటి వాడు. మనసు చాలా స్థిరంగా, మనసు ఎందుకంటే స్వయంవరంలో పైన కట్టిబడినటువంటి మత్స్యాన్ని కింద నీటిలో చూస్తే దానికి బాణం వేసినటువంటి వాడు. అలాగే తన గురువు చిన్నప్పుడు ఎన్నో టార్గెట్స్ ఇస్తే వాటన్నిటిని సక్రమంగా చేసినటువంటి వాడు. అటువంటి అర్జునుడే ఆ విధంగా అన్నాడు, చంచలహిం మనసు కృష్ణ. అయితే ఇప్పుడు ఆ కృష్ణ భగవానులు వారు సమాధానం చెప్తున్నారు. శ్రీ భగవానువాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. శ్రీకృష్ణ భగవానుడు అర్జునుడు అడిగిన దానికి సమాధానంగా చెప్తున్నారు. ఓ అర్జున, ఓ మహాబాహువులు కలిగినటువంటి అర్జున, ఓ కుంతీపుత్ర, ఇక్కడ మహాబాహో కౌంతేయ అని అంటున్నారు. మహాబాహువులు కలిగినటువంటి ఓ కుంతీ కుమారుడా, చంచలమైన మనసు, చంచల స్వభావమైనటువంటి మనసును నిగ్రహించుట అతి కష్టము అనడంలో సందేహం లేదు. కానీ తగిన సాధన మరియు వైరాగ్యముల ద్వారా మరి సో మరి ఆ తగినటువంటి సాధన చేయడము మరి వైరాగ్యాన్ని ప్రదర్శించడము ద్వారా మరి దానిని నిగ్రహించుకోవచ్చు అంటూ చెప్తున్నారు. అంటే మొండిపట్టు చూపేటువంటి మనసును నిగ్రహించడంలో కష్టాన్ని గురించి అర్జునుడు పలికిన దానికి శ్రీకృష్ణ భగవానుడు అంగీకరించాడు. అందుకే అంటున్నాడు, ఓ అర్జున, చంచల స్వభావమైనటువంటి మనసును నిగ్రహించడం అనేటువంటిది అతి కష్టం అని నువ్వు అంటున్నావు, కరెక్టే అది. కానీ దాన్ని కూడా నిగ్రహించుకోవచ్చయ్యా అంటూ, అదే సమయంలో అతడు సాధన వైరాగ్యాల ద్వారా అది సాధ్యమని కూడా చెప్తున్నారు. నువ్వు అన్నట్లు అది కష్టమే. మరి సాధనము చేసినప్పుడు వైరాగ్యం వస్తూ ఉంటుంది. ఆ వైరాగ్యం, సాధన వైరాగ్యాల ద్వారా
అతడు మనసును నిగ్రహించవచ్చు అనేటువంటి విషయాన్ని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు హరే కృష్ణ. స్క్రీన్ కనిపిస్తుందా మాతాది? స్క్రీన్ షేరింగ్ రావట్లేదు ప్రభుజీ. ఓకే ఓకే రైట్. సో ఇంకా చెప్తూ ఉన్నారు మరి ఆ ఇది మొండిపట్టు కలిగినటువంటి చంచలమైనటువంటి ఆ మనసును ఆధీన పరచుకోవడానికి సాధన వైరాగ్యాల ద్వారా ఇక్కడ సాధనం అంటే మన కొన్ని నియమ నిబంధనల ద్వారా మనం శాస్త్రాల్లో చెప్పబడినటువంటి విషయాలను పాటించడం. అలాగే వైరాగ్యం అంటే ఈ భౌతిక వస్తువుల నుండి విరమణ. సో మరి అంటే ఇంకో రకంగా మనసును ఆత్మలో నెలకొల్పడం అనేటువంటి అర్థం కూడా వస్తుంది వైరాగ్యము అంటే. సో ఇంకా చెప్తున్నారు ఇక్కడ అసంయతాత్మనా యోగో దుష్ప్రాప ఇతి మే మతిః వశ్యాత్మనా తు యతతా శక్యో వాప్తుముపాయతః. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, మనసు అదుపులో లేని వానికి ఆత్మానుభూతి కష్టతరమైనది. అంటే మనసుకు కళ్ళెం వేయలేనటువంటి వాడికి ఆత్మానుభూతి కాఠిన్యమైనటువంటిదిగా చెప్తున్నారు, కష్టతరమైనది అని చెప్తున్నారు. కానీ మనసును నిగ్రహించడం నేర్చుకున్న వారు, సరి అయినటువంటి పద్ధతిలో యత్నించేటువంటి వారు పరిపూర్ణతను సాధించవచ్చు. ఇది నా యొక్క అభిప్రాయము అర్జున అంటూ శ్రీకృష్ణ భగవానుల వారు అర్జునుడు అడిగినటువంటి ఆ మొండి పట్టు కలిగిన మనసును ఎలా నియంత్రణలో ఉంచుకోవచ్చు అనేటువంటి విషయాన్ని చెప్పారు. చెప్పినాక మళ్ళీ డౌట్ వచ్చింది ఆయనకి. ఇక అది విన్న తర్వాత మళ్ళీ అడుగుతూ ఉన్నాడు ఈ విధంగా. అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగాచలితమానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. సో ఇక అర్జునుడు కృష్ణ భగవానుల వారితో అంటూ ఉన్నాడు, ఓ కృష్ణ, శ్రద్ధతో ఆత్మానుభవ పద్ధతిని స్వీకరించి కూడా ఈ చంచలమైనటువంటి మనసు కారణంగా దానిని విడిచి యోగ లక్ష్యం యొక్క అంతిమ విజయాన్ని ఈ జన్మలోనే సాధించలేకపోయిన యోగి యొక్క గతి ఏమిటి? ఎందుకంటే ప్రారంభంలో మనం కొంత ఉత్సాహంతో కొన్నిటిలో నిమగ్నం అవుతూ ఉంటాం, కాలక్రమంలో దాన్ని వదిలేసి తర్వాత చూద్దాంలని వదిలేసేటువంటి పరిస్థితులు కూడా వచ్చేటువంటి మన జీవితంలో ఎన్నో సంఘటనలు మనకు ఉంటూ ఉంటాయి కదా. సో కాబట్టి ఆత్మానుభూతి మార్గము అంటే యోగ పథము భగవద్గీతలో వివరించబడినటువంటిది. మరి జీవుడు ఈ భౌతిక దేహం కాదు అని, దానికంటే అతడు భిన్నమైనటువంటి వాడు అని, అతని సుఖము నిత్య జీవితము ఆనందము జ్ఞానంలోనే ఉన్నదనేటువంటి ఆ జ్ఞానమే ఆత్మానుభూతిలో ప్రాథమిక సూత్రము అని చెప్తారు. మరి ఇక దేహము మనసు రెండింటికి అతీతమైనటువంటిదిగా ఉండేటువంటిది. మరి జ్ఞాన మార్గం ద్వారా, అష్టాంగ యోగ పద్ధతి ద్వారా లేదా భక్తి యోగం ద్వారా ఆత్మానుభూతి అన్వేషింపబడుతుంది అని చెప్తారు. అందుకే మనకి నిత్యంలాగా చెప్పి వివిధ మార్గాలు చెప్పబడినటువంటివి. మరి ఈ అన్ని రకాలైనటువంటి పద్ధతుల్లోనూ జీవుని యొక్క సహజ స్థితి ఆ భగవంతునితో అతని సంబంధాన్ని ఆ సంబంధాన్ని తిరిగి నెలకొల్పుకొని మహోన్నతమైనటువంటి కృష్ణ భక్తి భావనలో నిమగ్నమవ్వడమే అని
మనిషి గుర్తుంచుకోవాలి అని చెప్తూ ఉంటుంటారు. సో మరి జ్ఞాన మార్గమైన, అష్టాంగ యోగ పద్ధతి అయినా, భక్తి యోగమైన భగవత్ సంబంధాన్ని నెలకొల్పుకోవడానికి ఉన్నటువంటిది. సో మరి అందుకే ఈ విషయాన్ని మనకి అంతకుముందు 2వ అధ్యాయంలోనే శ్రీకృష్ణ భగవానుల వారు అంతకుముందు చెప్పినటువంటి విషయం. సో ఇంకా చెప్తూ ఉన్నారు, ఓ మహాబాహులు గల కృష్ణ, యోగ మార్గము నుండి దారి తప్పిపోయిన వ్యక్తి భౌతిక మరియు ఆధ్యాత్మిక విజయాల రెండింటి నుండి భ్రష్టుడైపోడా, అతడు విడిపోయి చెదిరిన మేఘం వలె ఉభయభ్రష్టుడై ఎటూ కాకుండా పోడా అంటూ అర్జునుడు అడుగుతూ ఉన్నటువంటిది. మరి ఎందుకంటే మరి యోగ మార్గం నుండి తప్పిపోయినటువంటి వాడు ఏదో చేద్దాము అని ప్రారంభించి దాంట్లో ఉండి అలా ప్రయత్నం చేస్తూనే పరిపూర్ణతను సాధించకుండా ఈ దేహాన్ని త్యజించాడనుకో, వాడి పరిస్థితి ఏమిటి అని అడిగాడు. అటువంటి వాడు మరి అటు భౌతికమైన సుఖాలను అనుభవించక, ఇటు ఆధ్యాత్మికంగా పురోభివృద్ధి చెందగా మరి రెండింటిలోనూ భ్రష్టుడైపోతాడు కదా. అతడు విడిపోయి అంటే చెదిరిన మేఘం వలె, మేఘం అంతా ఒకే దగ్గర ఉంటేనే మంచిగా ఉంటుంది, వర్షాన్ని వర్షిస్తూ ఉంటుంది. ఎటన్నా విడిపోయింది అనుకోండి తేలిపోతూ ఉంటుంది అని చెప్తాను. అలా ఉభయభ్రష్టుడై ఎటూ కాకుండా పోడా అంటే అటు భౌతిక సుఖాలు అనుభవించక, ఇటు ఆధ్యాత్మికంగా పురోభివృద్ధి చెందక మరి అతని పరిస్థితి ఏమిటి? సో ఏ రంగంలోనూ స్థానం లేకుండా మరి చెదిరిన మేఘంలాగా నశించిపోడా అనేటువంటిది అర్జునుడు అడుగుతూ ఉన్నటువంటి. ఎందుకంటే మరి సాధకుడు అయినటువంటి యోగి విఫలమైతే బాహ్యానికి రెండు రకాలుగా నష్టపోతాడు కదా. అంటే భౌతిక సుఖాన్ని కానీ ఆధ్యాత్మిక విజయాన్ని కానీ అతడు అనుభవించలేడు కదా. అలా అతడు చెదిరిన మేఘంలాగా స్థానం లేకుండా పోతాడు అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. మళ్ళీ ఏ తన్మే సంశయం కృష్ణ చేత్తుమరహస్య చేషతః త్వదన్య సంశయస్య చేత్తన ఉపపద్యతే. ఓ కృష్ణ, మరి నాకు ఇవి సందేహాలు ఉన్నాయ్యా, ఈ నా సందేహాలను పూర్తిగా నివృత్తి చేయమని నేను నిన్ను వేడుకుంటున్నాను. మరి ఈ నా సందేహాలను తొలగించేవారు నీవు తప్ప ఇంకెవరూ లేరు. ఎందుకంటే దివ్యమైనటువంటి కారణంగా, మహోన్నతుడమైన కారణంగా, పూర్ణ పురుషోత్తముడైనటువంటి కారణంగా ఆ దేవదేవుడైనటువంటి భగవంతుడు జరిగిపోయినది, జరుగుతూ ఉన్నది, జరగబోయేటువంటిది కూడా పరిపూర్ణంగా ఎరిగినటువంటి వాడు. ఈ జీవులందర యొక్క గతంలో ఉన్నటువంటివి, వర్తమానంలో ఉన్నవారు, అలాగే మళ్ళీ వచ్చేటువంటి వారు, వీళ్ళందరి గురించి అతడు ఎరిగినటువంటి వాడు. మరి అలా ఆ వ్యక్తిగత జీవుని భవిష్యత్తుకు సంబంధించినటువంటి మరి ఈ ప్రశ్నలన్నింటికి సమాధానం నువ్వే ఇవ్వాలి. ఎందుకంటే శ్రీకృష్ణుడికి సమానుడు కానీ, ఆయన కంటే ఉన్నతుడు కానీ ఎవడూ లేడు. సో మరి ఈ భౌతిక ప్రకృతిలో అనేక మంది నామమాత్ర యోగులు, తత్వవేత్తలు ఉన్నారు అని చెప్పబడుతూ ఉంటుంది. వారెవరూ కూడా భగవంతునితో సమానులు కాదు. సో కాబట్టి శ్రీకృష్ణుని తీర్పు అన్ని సందేహాలకు చరమ పూర్ణ సమాధానం అవుతుంది అని చెప్తున్నారు. ఆయన ద్వారానే సమాధానం చెప్పిస్తున్నారు అర్జునుడు. సో మళ్ళీ ఆ కృష్ణ భగవానుల వారు సమాధానం చెప్తూ ఉన్నారు. శ్రీ భగవానువాచ పార్థ నైవేహ నాముత్ర వినాశస్తత్య విద్యతే నహి కళ్యాణ కృతకృచ్ఛత్.
దుర్గతిం తాత గచ్చతి. సో శ్రీకృష్ణ భగవానుడు సమాధానం చెప్తూ ఉన్నారు, ఓ పార్థ, ఆధ్యాత్మిక పథంలో ఉన్నవాడు ఈ లోకంలో గాని పరలోకంలో గాని వినాశనము చెందాడు. ఈ భౌతిక విషయాల లాగా మరలా మరలా పతనం చెందేటువంటి విషయము ఆధ్యాత్మికంలో నెలకొన్న వాడికి ఉండదు. సో అందుకే అర్జున్తో అంటున్నారు, ఓ మిత్రమా, భగవత్ ప్రాప్తి కోసం ప్రయత్నం చేసేవాడు ఎన్నటికీ దుర్గతి పాలు కాడు. తాత అంటే ఇక్కడ మిత్రమా, దుర్గతి గచ్చతి, దుర్గతానికి గురి కాడు, పరాజితుడు కాడు అనేటువంటిది నగచ్చతి అంటూ చెప్పబడుతూ ఉన్నాడు. సో కాబట్టి ఎవడైనా అన్ని రకాలైనటువంటి భౌతికమైనటువంటి ఆపేక్షలను విడిచిపెట్టి ఆ భగవంతుని యొక్క ధ్యాసలో ఆ భగవంతుని పూర్తిగా ఆశ్రయిస్తే సంపూర్ణంగా ఏ రకంగా నష్టం గాని పతనం గాని లేదు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఎందుకంటే మానవులు క్రమ పద్ధతి ఉన్నవారు, క్రమ పద్ధతి లేనివారుగా విభజించబడతారు. సో మరి అలా ఒక క్రమ పద్ధతిలో ఉన్నటువంటి ఆధ్యాత్మికమైనటువంటి ముక్తి గురించి చూస్తూ ఉంటుంది. ఆ క్రమ పద్ధతులు లేని వాళ్ళు ఆధ్యాత్మిక జీవనం కానీ ముక్తిని గురించి కానీ ఆలోచించలేనటువంటి వారు. సో మరి ఆ విధంగా భగవత్ ప్రాప్తి కోసం ప్రయత్నించేవాడు ఎన్నడూ దుర్గతి పాలు కారు అని చెప్తారు. ఈ భక్తియుతమైనటువంటి మంగళమయమైనటువంటి మార్గాన్ని అనుసరించేటువంటి వారిని 3 వర్గాలుగా చెప్తూ ఉంటారు. శాస్త్ర విధి నియమాలను పాటిస్తూ భౌతిక పురోగతిని అనుభవిస్తూ ఉండేటువంటి వారు కొందరు. ఈ సంసార బంధనాల నుండి ముక్తిని పొందడానికి యత్నించేవారు 2వ రకమైనటువంటి వారు. ఇక 3వ రకం వారు కృష్ణ భక్తి భావనలో ఉన్నటువంటి భక్తులు. అలాగే ఆ కామ్యకర్మ రతులై అంటే ఆ శాస్త్ర విధి నియమాలను పాటించే వారు కూడా తిరిగి మళ్ళీ 2 రకాలుగా ఉంటారని చెప్తారు. వారే కామ్యకర్మ రతులు, ఇంద్రియ భోగానికై ఫలాలను కోరని వారు అని చెప్తారు. ఆ విధంగా 2 రకాలుగా ఉండేటువంటి వారు. సో అలాగే అదంతా బురద వాంకేదా మీరు హరే కృష్ణ. సో ఇంకా ఇక్కడ మనకి మరి అర్జునుడు అడిగినటువంటి దానికి సమాధానంగా ఈ 41 మరియు 42 శ్లోకాలలో శ్రీకృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటిది. సో ఆయన అంటారు ఇక్కడ, ప్రాప్య పుణ్యకృతాం లోకానుషిత్వా శాశ్వతీ సమాః శుచీనాం శ్రీమతాంగేః యోగ భ్రష్టోభిజాయతే. ఓ అర్జున, విఫల యోగి అంటే యోగత్వంలో పరిపూర్ణతను సాధించలేనటువంటి వాడు. ఎందుకంటే ఆ విఫలమైనటువంటి యోగులు 2 రకాలుగా ఉన్నారు అని చెప్తారు. ఒకటేమో కొద్దిగా ప్రగతిని సాధించి పతనం చెందిన వారు, ఇంకొకటి సుదీర్ఘ కాలం సాధన చేసి పతనం చెందిన వారు. అందులో ఇక్కడ చెప్తూ ఉన్నారు, విఫల యోగి పుణ్యలోకాలకు అంటే ఆ విఫల యోగి పుణ్యజీవుల లోకాలకు చేరుకొని అనేక సంవత్సరాలు భోగానుభవం తర్వాత ధార్మిక జనుల యొక్క వంశంలో లేదా ధనిక వంశంలో జన్మిస్తాడు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మరి ఆ తక్కువ కాలం యోగ సాధన తర్వాత పతనం చెందేటువంటి యోగి ఆ పుణ్యజీవులు మాత్రమే ఆ ప్రవేశించగలిగేటువంటి ఉన్నత లోకాలకు వెళ్తాడు అని చెప్తారు. వెళ్ళి అక్కడ ఆ అనేకమైనటువంటి స్వర్గలోకాలకు వెళ్ళి అక్కడ ఆ స్వర్గలోక సుఖాలన్నింటినీ కూడా అనుభవిస్తూ ఉంటాడు అని చెప్తుంటారు.
ఆ, అలా ఉన్న తర్వాత ధర్మాత్ముడైనటువంటి ఒక పుణ్యజీవుల యొక్క లేదా ధనికుల యొక్క లేదా వ్యాపారస్తుల యొక్క వంశాలలో తిరిగి పంపబడతాడు అనేటువంటి చెప్తుంది. అలాగే మరి ఇంకా ఎక్కువ కాలం అంటే సుదీర్ఘ కాలం యోగ సాధన తర్వాత కూడా విఫలమైనట్లయితే అటువంటి వాడు నిశ్చయంగా మహాజ్ఞానవంతులైనటువంటి యోగుల వంశంలో జన్మిస్తాడు అని చెప్తుంది. మరి అలా ఈ జగత్తులో అటువంటి జన్మ నిశ్చయంగా దుర్లభంగానే ఉంటుంది అని చెప్తారు. అంటే యోగులు అంటే గొప్ప జ్ఞానం కలవారి వంశంలో జన్మము ఇక్కడ కీర్తించబడింది. ఎందుకంటే వారికి అలాంటి కుటుంబాల్లో జన్మించే వారికి మంచి అవకాశం ఆ విధమైనటువంటి సాంప్రదాయాలను పాటించడము అలా ఉండడానికి కదా. సో ఆ విధంగా మరి ఆ పతనమైనటువంటి వారి గురించినటువంటి అర్జునుడు అడిగినటువంటి ఆ విషయాలను ఇక్కడ చెప్తూ ఉన్నారు. ఎందుకంటే అటువంటి వంశంలో పుట్టిన మొదటి జన్మ నుండే ఆధ్యాత్మికమైనటువంటి ప్రేరణ కలిగి ఉంటాడు అని చెప్తూ ఉంటుంటారు. ఆచార్యులు గోస్వాముల వంశాలలో అది ప్రత్యేకంగా జరుగుతూ ఉండేటువంటిది. సో కొన్ని ఉన్నతమైనటువంటి కుటుంబాల్లో సంస్కృతి శిక్షణ ద్వారా పండితులు భక్తులు కూడా అయి ఉండేటువంటి వారికి ఆ విధమైనటువంటి శిక్షణ ఇవ్వబడుతూ ఉంటుంది. మరి అటువంటి వంశాలలో జన్మ పొందడం అనేది నిజంగా అదృష్టంగానే భావిస్తూ ఉంటాను. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, తత్ర తం బుద్ధి సంయోగం లభతే పౌర్వదేహికం యతతే చ తతో భూయః సంసిద్ధౌ కురునందన. ఓ కురునందన అంటే ఓ కురువంశస్థుడా, కురువంశంలో జన్మించినటువంటి వాడా, కురు నందన అంటూ ఓ కురు కుమారా అంటూ సంబోధిస్తున్నారు. అటువంటి జన్మ పొందిన తరువాత ఏది మహా జ్ఞానవంతులైనటువంటి యోగుల వంశంలో జన్మిస్తాడు అని చెప్తున్నారు కదా. అటువంటి లేదా తక్కువ కాలంలో పురోభివృద్ధి చెందిన వాడు పుణ్యజీవులు ఉండే లోకాలకు వెళ్ళడము అలాంటిది జన్మ పొందిన తర్వాత అతడు తన పూర్వజన్మలో దివ్య చైతన్యమును పునరుద్ధరించుకొని పూర్ణ విజయం సాధించడానికి అధికమైనటువంటి ప్రగతి కొరకు అతడు ప్రయత్నం చేస్తాడు అని చెప్తారు. ఎందుకంటే ఉత్తమ బ్రాహ్మణుని ఇంటిలో తన మూడవ జన్మ పొందినటువంటి భర్త మహారాజే దానికి ఆ ఉదాహరణగా చెప్తారు. సో మరి ఆ భరత మహారాజు ప్రపంచ చక్రవర్తిగా ఉండేటువంటి వాడు. మరి అతని యొక్క కాలం నుండే ఈ లోకం దేవతల భరతవర్షంగా ప్రసిద్ధి చెందింది అని చెప్తూ ఉంటారు. అలాంటి ఆయన ఆధ్యాత్మిక సిద్ధి కొరకు యుక్త వయసులోనే పదవి విరమణ చేసి ఆ విజయ సాధనలో విఫలమవుతాడు. తర్వాత అతడు మరలా జింక చర్మని ఆ తర్వాత జడభరతుడుగా తీసుకొని ఏకాంతంలో ఉంటూ ఎవరితోనూ మాట్లాడేవాడే కాదు అని చెప్తారు. మహాజ్ఞాని అయి ఆయన సో తర్వాత ఇక పరిపూర్ణమైనటువంటి ముక్తిని పొందారు అని చెప్తూ ఉంటుంటారు. సో ఇంకా చెప్తున్నారు, వారు పూర్వజన్మల సాధన బలం చేత తమ ఇష్టానుసారం కాకపోయినా ఖచ్చితంగా భగవంతుని వైపు ఆకర్షింపబడతారు. ఇటువంటి సాధకులు వేదాలలో అంటే వేదములలో చెప్పబడిన కర్మకాండ సూత్రాలకు సహజంగానే అతీతంగా ఎదుగుతూ ఉంటారు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, ప్రయత్నాద్యతమానస్తు యోగి సంశుద్ధ కిల్విషః అనేక జన్మ సంసిద్ధః తతో యాతి పరాం గతిం. సమస్త కల్మషముల నుండి
శుద్ధిపడినటువంటి వాడు అంటే అనేక పూర్వ జన్మల నుండి సంపాదించుకుంటూ వచ్చిన యోగ్యతలతో ఎప్పుడైతే ఈ యోగులు మనపూర్వకంగా మరింత పురోగతి శ్రమిస్తారో అప్పుడు వారు ప్రాపంచిక కోరికల నుండి పవిత్రమై అంటే స్వేచ్ఛను పొంది ఈ జన్మలోనే పరిపూర్ణతను సాధిస్తారు అని చెప్తున్నారు. అలా సమస్త కల్మషాల నుండి విడివడి ఆ యోగి మరింత పురోగతికై శ్రద్ధతో ప్రయత్నించినప్పుడు అనేక జన్మల సాధన తర్వాత పూర్ణత్వము పొంది చివరకు ఆ పరమగతిని పొందుతాడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్పబడుతుంది. ఎందుకంటే ప్రత్యేకంగా ధర్మయుతమైనటువంటి ఐశ్వర్యయుతమైన లేదా పవిత్రమైన వంశంలో జన్మించే వ్యక్తి యోగ సాధన చేయడానికి తనకు ఉన్న అనుకూల పరిస్థితులను గురించి తెలుసుకుంటాడు అని చెప్తారు. సో అందుకే అతడు దృఢ నిశ్చయంతో తన అసంపూర్ణ కార్యాన్ని తిరిగి మొదలు పెడతాడు అని చెప్పబడుతూ ఉన్నటువంటిది. సో మరి మనకి ఆ భరత మహారాజు విషయంలో అది మనకి ఇక్కడ చెప్పబడినటువంటిది. సో ఇంకా ఇక్కడ చెప్తున్నారు, తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధికః కర్మిభ్యచ్ఛాధికో యోగి తస్మాద్ యోగి భవార్జున. సో ఇక్కడ చెప్తూ ఉన్నారు ఇంకా ఆయన, ఓ అర్జున, తపస్సు చేసే వాళ్ళకంటే శాస్త్రజ్ఞానం కలవాళ్ళకంటే కామ్యకర్మలు చేయువాని కంటే కూడా యోగి గొప్పవాడు. కాబట్టి నీవు యోగి అవ్వడానికి యత్నించు. సో మరి అందుకే ఇక్కడ అర్జున్ని యోగ విధానంలో పరిపూర్ణతను సాధించమని చెప్తూ ఉన్నటువంటిది. సో మరి ఎవరు ఉత్తమమైన యోగి చెప్తూ ఉన్నారు ఈ శ్లోకం. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధవాన్ భజతే యో మాం సమే యుక్తతమో మతః. సో చెప్తున్నారు ఇంకా, ఓ అర్జున, అత్యంత శ్రద్ధతో సర్వదా నాయందే ఎల్లప్పుడూ నాయందే నిమగ్నమై ఉండువాడు, తన యందే నన్ను స్మరించేవాడు, భక్తితో సేవ చేసేవాడు అయిన యోగి యోగులలోకెల్లా అత్యున్నతమైన వాడిగా పరిగణిస్తాను. ఇది నా యొక్క అభిప్రాయము అంటూ ఆ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటి అంశం. సో మనకి మరి ఎందుకంటే ఆ యోగత్వంలో పాల్గొనకుండా మరి ఉండేటువంటి వాడు ఇక్కడ, ఎందుకంటే శ్రద్ధతో ప్రేమతో ఆ భగవంతుని సేవ చేయడమే ఉద్దేశించబడినటువంటిది. సో కనుకనే సకల జీవులకు మూలమైనటువంటి పరమేశ్వరుని సేవించక తన ధర్మాన్ని ఉపేక్షించేవాడు తన సహజ స్థితి నుండి తప్పక పతనం చెందుతాడు అనేటువంటిది చెప్పబడుతూ ఉన్నట్టు. మరి అన్ని రకాలైనటువంటి యోగ సాధనల పరమావధి భక్తి యోగంలోనే ఉన్నది. కనుక భక్తి అనే కేంద్ర విషయాన్ని చేరుకోవడానికి ఇతర యోగాలన్నీ కూడా సాధనల వంటివి అని చెప్తారు. యోగం అంటే నిజానికి భక్తి యోగమే అని అర్థాన్ని మనము చూస్తూ ఉన్నటువంటి. సో మరి మనకి వివిధ రకాల యుగాలలో ఇంతకుముందు చెప్పుకున్నట్టుగా సత్యయుగంలో వాళ్ళకు ఉన్నటువంటి కాలక్రమం ప్రకారంగా ధ్యానం చేసేవారు, త్రేతాయుగంలో యజ్ఞయాగాదులు చేసేవాళ్ళు, ద్వాపర యుగంలో మనకి ఆలయ అర్చనం ఉండేటువంటిది, ఇక కలియుగంలో ఆ భగవన్నామ సంకీర్తనం, చాంటింగ్ హోలీ నేమ్స్ ఆఫ్ ది లార్డ్. సో మంత్ర మనసు నుండి వచ్చేటువంటి డెలివరీ అయ్యేటువంటిది, మన్ ప్లస్ త్రా.
హరే కృష్ణ హరే కృష్ణ ప్రభుజీ